台語字真趣味，鄉親啊，控窯孵番薯，台語按呢寫，控窯孵番薯，用塗角起一个土窯，佇咧土窯內底起火，共窯燒予紅拍拍，煞落來番薯包塗囥落窯，共窯殺予倒，共塗角摃予平，共番薯翕予熟，這就是控窯孵番薯。啊，欲知影番薯熟啊猶未，就佇咧土窯頂插一支園仔草，講園仔若連，番薯就堅；園仔若著火，番薯就變果。啊，咧等番薯熟的時陣，大細漢囡仔手牽手，共這个土窯圍起來耍掠鬼，講就是欲防止有人妖鬼共番薯偷烏去食，這就是走窯仔鬼、趕窯仔鬼的囡仔耍。今仔日的台語字控窯孵番薯，實在真趣味。